소란아. 네. 넌 모르겠지만 나한텐 오래전부터 시작된 이야기야. 널 처음 봤던 그 순간은 뭐랄까, 사실 그런 말을 믿어본 적은 없는데 시간이 멈춘 것만 같았고 나 정말 첫눈에 반했어. 그리고 네가 우리 학교 다닌다는 걸 알게 됐을 때 얼마나 떨리던지. 자꾸 네 눈에 띄려고 학교 가는 시간도 맞추고. 네가 듣는 강의 따라 들어보려고 밤새 수강 변경 신청도 해보고. 난생 처음 유치한 행동까지 해가면서. 아, 죄송합니다. 제가 숟가락을 떨어뜨려가지고. 누군가를 좋아한다는 게 얼마나 기분 좋고 가슴 설레는 일인지 하루하루 알아가는 게 신기했어. 됐다! 왜일까? 널 만나면, 너를 보고만 있으면 기분이 좋아지더라. 근데 이런 내 마음이 커질수록 혹시 넌 다를까봐 이 감정이 나 혼자만의 것이라면 그땐 어떻게 해야 할까? 솔직히 잘 모르겠어. 내가 누군가를 이렇게 좋아한 적이 없었거든? 그래서 내가 뭘 어떻게 말해야 되는지 모르겠더라. 만약에 좋아하는 사람이 있더라도 지금 말 안 하면 후회할 것 같아. 소람아. 네? 나도 좋아해. 나 화장실 좀 갔다 올게. 심장아, 어떡해. 제발 나대지 마라. 진짜 최악의 고백이었다. 아니야, 괜찮아. 침착하게, 침착하게.
새나비는 모두 보고 있을까 눈부신 햇살도 차가운 봄비도 어두운 선배. 밤새도록 저 별을 세며 하루하루 내 키가 더 크면 밖을 볼 수 있을까 좋아해 보이지 않네 뭐? 저도 난 키 작은 꽃 선배 좋아한다 한 번뿐인 봄이 다가기 전 내 꽃 보고 싶어 난 떨어질 꽃송이 다시 피어날 봄꽃이 볼 수 있게 이 맘을 다 담아서 고마워 근데 넌 언제부터 나 좋아했어? 오빠가 뿅 어벤져스처럼 나타났을 때부터 그게 뭐야? 근데 오빠가 먼저 더 나를 좋아하고 있을 줄은 몰랐네 나는 내가 생각하고 바라는 대로 오빠가 나타나줘서 아, 이 모든 게 운명일까 싶었거든. 근데 오늘 얘기 들어보니까 아닌 것 같아. 환상 다 깨졌어. 그래서 실망했어? 몰라. 설아, 이거 마시면 우리 사귀는 거다. 안 마시면? 네가 다 계산하는 거지. 지금까지 마신 거 전부 다. 그렇게 우리의 연애는 시작됐다.